ఫ్రెండ్స్, విశాఖపట్నంలో వారాహితో ఊరేగుతున్నటువంటి గ్లాసు పార్టీ అధినేత ఇవాళ కూడా కొన్ని అనుచితమైనటువంటి అసహ్యకరమైనటువంటి అనాలోచిత వ్యాఖ్యలు సంధించారు. తెలంగాణలో ఏదో ఆస్తులు కొల్లగొడితే అక్కడి నుంచి తరిమి కొట్టారు జగన్మోహన్ రెడ్డిని లేదా ఆయన కుటుంబాన్ని. ఇలాగే తెలంగాణ విడిపోవడానికి ప్రధాన కారకుడు జగన్మోహన్ రెడ్డి. ఇవాళ విశాఖపట్నంలో ఋషికొండ ఆస్తులను కొల్లగొడుతున్నాడు. ఈ మూడు అంశాలే తీసుకున్నాం, ఎక్కువ అక్కర్లేదు. నిజానికి జగన్మోహన్ రెడ్డి రాజకీయాల్లోకి వచ్చే నాటికంటే ముందు 50 ఏళ్ల ముందు తెలంగాణ ఉద్యమం ప్రారంభమైంది. పలు సందర్భాల్లో తెలంగాణ నాయకులని రెచ్చగొట్టి తెలంగాణ కోసం తీర్మానాలు చేయించిన వ్యక్తి చంద్రబాబు నాయుడు. చరిత్ర తెలియకుండా మాట్లాడితే చీకొడతారు జనం, ఉమ్మేస్తారు కూడా. పలు సందర్భాల్లో తన రాజకీయ పబ్బం గడుపుకోవడం కోసం తెలంగాణ నాయకులను రెచ్చగొట్టి తీర్మానాలు చేయించి పంపించినటువంటి వ్యక్తి చంద్రబాబు నాయుడు. అసలు జగన్ పార్టీ పెట్టలేదు, జగన్ పార్టీ పుట్టలేదు. జగన్మోహన్ రెడ్డి అప్పటికి రాజకీయాల్లోనే లేడు. ఓకే, మరొక్క విషయం, పార్లమెంటు సభ్యుడిగా జగన్మోహన్ రెడ్డి మాత్రమే మొత్తం పార్లమెంటులో సమైక్య రాష్ట్ర ప్లకార్డును ప్రదర్శించిన వ్యక్తి. మీరు పార్లమెంట్ రికార్డ్స్ తీయండి. ఏకైక పార్లమెంటేరియన్ మొత్తం పార్లమెంట్లో జగన్మోహన్ రెడ్డి మాత్రమే సమైక్య రాష్ట్రం కావాలన్నది వాదించింది. మీ అన్న కూడా ఉన్నాడు అక్కడ, కళ్ళార్పుకుంటూ. పక్కన మరి ఏ 20 ఏళ్ల యువతో లేదు, లేకపోతే దాని తొడ మీద చెయ్యి వేసుకుంటూ సిగ్గు లేకుండా వేలాది మంది ప్రేక్షకుల సమక్షంలో సభ్యత సంస్కారం మర్చిపోయి ఆడపిల్లలతో అనుచిత ప్రవర్తన చేసినటువంటి ఉదంతాలు చూసిన తర్వాత పార్లమెంట్లో చిన్నపిల్లలు 20 ఏళ్లలోపు కుర్రకారు అమ్మాయిలు లేకపోవటం అదృష్టం అనుకోవాలి. లేకపోతే అక్కడ ఇదే ప్రవర్తన ఉండేది. సో మీరు చరిత్ర తెలుసుకొని మాట్లాడండి, చరిత్ర గతి చదువుకోండి ఒకసారి. నేను 2 లక్షల పుస్తకాలు చదివాను, పొట్టి శ్రీరాములు, గిడుగు శ్రీరామూర్తి. పని లేకపోయినా వీళ్ళందరి పేర్లు తీసుకొచ్చి నాకు వీళ్ళందరూ ఈ పేర్లు బట్టి రావటం, వాటిని చూసి చదవటం, ఏంటి వెళ్ళిపోవడమే. వీళ్ళ గురించి కూడా తెలియదు. సవర భాషకు లిపి కనిపెట్టిన గిడుగు శ్రీరామూర్తి గురించి ఏం తెలుసు నీకు? సరే, వదిలేసేయండి. ఇప్పుడు జగన్మోహన్ రెడ్డిని టార్గెట్గా చేస్తూ రకరకాల వ్యాఖ్యలు చేస్తున్నటువంటి వ్యక్తి అసలు చరిత్ర తెలిసి మాట్లాడుతున్నారా లేదా? తెలంగాణ నుంచి తరిమి కొట్టింది ఎవరిని? ఇక్కడ ఒక ఎమ్మెల్సీని గెలిపించడానికి 50 లక్షల రూపాయలు నామినేటెడ్ ఎమ్మెల్యేకి లంచం ఇస్తున్న సందర్భంగా రెడ్ హ్యాండెడ్గా పట్టుబడి అర్ధరాత్రి పారిపోయిన పిరికి పంద ఎవరు? మీ పెంపుడు తండ్రి కాదా? తరిమి కొట్టింది ఎవరిని? ఎవరు తరిమి కొట్టారు? కేసీఆర్ ఒకటేనాడు, ఒక్క షాట్ ఇస్తే వెళ్ళి ఆంధ్రప్రదేశ్లో పడతామన్నాడు, పడ్డాడు. మీకు చెప్పాడు, పిచ్చిగా మాట్లాడితే
తల 1000 ఒక్కలవుతుందన్నాడు. కాబట్టి మీరు అదుపులో ఉన్నారు. ఇక్కడ మాట్లాడటానికి మాట్లాడలేరు. తెలంగాణలో మీరు మాట్లాడాలి అంటే మీరు లాగు చొక్కా తడిసిపోయి కనీసం అరగంట రిహార్సల్స్ చేసుకున్నా కూడా ఒక్క అక్షరం బయటికి రాదు. తెలుసు మీకు మీ స్థాయి ఏంటో, స్థితి ఏంటో, తెలంగాణలో మీకున్నటువంటి ధైర్య సాహసాలు ఏంటో తెలుసు. ఆంధ్రప్రదేశ్లో జగన్మోహన్ రెడ్డి మౌనం వహిస్తున్నాడు కాబట్టి ఇష్టం వచ్చినట్టు మీరు పెట్టరైపోతున్నారు. ఏమంటారు, నాకు మోడీతో లేకపోతే అమిత్ షాతో చెప్పి ఆట ఆడిస్తా అంటారు. ఇది ఎట్లా ఉంటాయంటే, ఇంట్లో పిల్లలు ఏదైనా గొడవ చేసినప్పుడు మీ నాన్న రాని ఆయనతో చెప్పి మేము నీ తోలు తీయిస్తామని. ఇక్కడ దత్తత తండ్రి కానీ, పెంపుడు తండ్రి కానీ, ఈ దత్తపుత్రుడు కానీ ఇద్దరు కూడా మాట్లాడారు. లేకపోతే అసలు పుత్రుడు చిట్టినాయుడు కానీ వీళ్ళు మాట్లాడే మాటలు చాలా ప్రాంతాల్లో ఆంధ్రప్రదేశ్ అంతా కూడా ఆడంగి మాటలు అంటారు. వీటిని ఆడంగి ముచ్చట్లు, ఆడంగి మాటలు అంటారు. వీటికి విలువ ఉండదు. వాళ్ళు పనంతా అయిపోయిన తర్వాత ఈ అరుగు మీదనో ఏ చెట్టు కిందనో కూర్చొని వాళ్ళు ఇష్టం వచ్చిన దేశ రాజకీయాలన్నీ మాట్లాడతారు వాళ్ళకి తెలిసినట్టుగానే. బైడెన్కి 3 పెళ్ళాలు, లేకపోతే పుతిన్ మొన్న ఎవరో అమ్మాయితో తిరిగేట, దీన్ని తెలిసినట్టుగా ఇది చెప్తుంటుంది. పక్క వాళ్ళు వింటుంటారు నోరు తెరుచుకొని. లేదు ఇంకెవడికో మోడీ మొన్ననే ఒక పిల్లని దగ్గరికి తీసి వదిలిపెట్టాట. ఇట్లాంటివన్నీ ఈ ఆడంగి మాటలు, ఆడంగి ముచ్చట్లు అంటారు వీటిని. లేకపోతే నేను మా ఆయనతో చెప్పి తోలు తీయిస్తా, ఇంతే. ఇదే రకమైన ముచ్చట్లతో ప్రజల్ని ఏమార్చాలనుకుంటే మాత్రం అది మీ తరం కాదు. కొద్దిమంది కుర్రకారు, ఆలోచన జ్ఞానం లేని వాళ్ళు, రాజకీయ పరిజ్ఞానం లేని వాళ్ళు, అసలు చరిత్ర తెలియని వాళ్ళు మీ మాటలు నమ్ముతారేమో, మీ చేష్టలు చూసి హీరోయిజం అనుకుంటారేమో. వాళ్ళ ఋషికొండ వెళ్తున్నాను. ఏముంది అక్కడ ఋషికొండలో? ఋషికొండ చరిత్ర ఏంటి? ఋషులు నివసించే కొండ ఋషికొండ. దాన్ని పరమ పవిత్రంగా ఉంచారు. దాంట్లో హెరిటేజ్ రిసార్ట్స్ తీసుకొచ్చారు. ఆ రిసార్ట్స్ ఎవరివి? తమ పెంపుడు తండ్రి సంబంధీకులవి, వారి బంధుగణానివి, బంధుజనానివి. వాళ్ళు ఏం చేశారు? 15 ఎకరాలు కావాలని తీసుకొని వాళ్ళు ఇష్టం వచ్చినట్టు కట్టారు. వాటిని సరిగ్గా మెయింటైన్ చేయలేదు, వదిలిపెట్టారు. అది మెయింటైన్ చేస్తారో తెలియదు, చేయరో తెలియదు. దాన్ని ఒక అందమైన టూరిజం స్పాట్గా తీర్చిదిద్దాలి అనుకున్నప్పుడు వాటన్నిటినీ బాగుపరచటమో, మరికొన్ని కొత్తవి నిర్మించటమో ఏదో చేయాలి అక్కడ. ఆ యాక్టివిటీని జగన్మోహన్ రెడ్డి టేకప్ చేశాడు. నువ్వు ఎన్జిటికి వెళ్ళావు, కోర్టుకు వెళ్ళావు, ఎన్నో చేశావు. మీ పెంపుడు తండ్రి ఆజ్ఞ ప్రకారం రకరకాలుగా విన్యాసాలు చేశావు. కోర్టు ఏం చెప్పింది మొన్న? అక్కడ వైలేషన్స్ ఏం లేవు, అనుకున్న దానికంటే తక్కువ విస్తీర్ణంలోనే కడుతున్నారు, వైలేషన్స్ ఏం లేవు, ఏదైనా ఉంటే ఆఫ్టర్ కంప్లీటింగ్ లెట్ us see అని చెప్పింది. ఇక అది పనికిరాదు. సో పెంపుడు తండ్రి ఏం చెప్పితే, ఏది మాట్లాడమని రాసిస్తే అది మాట్లాడటమే. ఎక్కడికి పోయి రమ్మంటే అక్కడికి పోయి ఆజ్ఞ వేస్తే అక్కడికి వెళ్ళి తిరిగి రావటమే. నేను పెద్ద ఒక 100 మందిని వేసుకొని ఎందుకు అక్కడ ఏమైనా మీటింగ్ పెడుతున్నావా? ఏం చేస్తారు వాళ్ళందరూ వస్తే? చూసేవాడివి నువ్వు చూడు, లేకపోతే నీ ఎంబడి నీ తోక ఎవరో ఉన్నారు, మనోహరమో ఇంకోరెవరో, అటువంటి వాళ్ళు ఒకళ్ళనో ఇద్దరినో వేసుకొని తీసుకెళ్ళి చూడు. ఏముంటుంది చూస్తే? నీకు దాని చరిత్ర తెలియదు, హిస్టరీ తెలియదు. పోనీ
ఇక్కడ మళ్ళీ ఉత్తరాంధ్రను దోచుకుంటున్నాడు జగన్మోహన్ రెడ్డి, ఋషికొండను దోచుకుంటున్నాడు. ఆ కట్టేది జగన్మోహన్ రెడ్డి కట్టట్లా, టూరిజం డెవలప్మెంట్ కార్పొరేషన్ కడుతుంది. వాళ్ళు అక్కడ కన్స్ట్రక్షన్ చేస్తున్నది. దానికి జగన్మోహన్ రెడ్డికి ఏం సంబంధం? అది కార్పొరేషన్ది కదా, సెమీ గవర్నమెంట్ కదా. అసలు అర్థం ఉండి మాట్లాడుతున్నాడా? అర్థం లేకుండా అంటే అది బుర్రలో ఏమో గుజ్జు ఉండదు, ఏదో వాళ్ళు ఏది పంపు చేస్తే అది బయటికి కక్కుతుంటాడు అంతే. సో ఇట్లాంటి గాలి వార్తలు మోసుకొచ్చేవాళ్ళు, గాలి కబుర్లు చెప్పేవాళ్ళు, గాలి మాటలతో జనాన్ని ఏమార్చాలని చూసేవాళ్ళు వీళ్ళు నాయకులా? వీళ్ళు మాకు ఓటేయమని అడుగుతారా? దేనికి ఓటేయమని అడుగుతారు? ఎవరినో టార్గెట్ చేసి ఆయన ఏదో హింసించాలి, లేకపోతే ఆయన ఏదో మేము అంతం చూడాలి. ఎవరు? జగన్మోహన్ రెడ్డి. జగన్మోహన్ రెడ్డి మీద కసి తీర్చుకోవాలి, కక్ష తీర్చుకోవాలి, ఇంకేదో చేయాలి. అందుకోసం మీరు ఓట్లు వేయండి, మేము గెలుస్తాం. ఇదెక్కడి స్ట్రాటజీ అండి? ప్రపంచ చరిత్రలోనే ఇలాంటి స్ట్రాటజీ ఉండదు పాలిటిక్స్లో. మేము అతని మీద కక్ష తీర్చుకోవడం కోసం, అతని కుటుంబం మీద కక్ష తీర్చుకోవడం కోసం, అతను ఏ తప్పు చేయకపోయినా నెపాలు మోపి అతని మీద కక్ష తీర్చుకోవడం కోసం, ఎందుకు పదవిలో ఉన్నాడు కాబట్టి మీరు మాకు ఓట్లేయండి, మేము అతని మీద కక్ష తీర్చుకుంటాం. మీరు ఏం చేస్తారా? మీరు ఓట్లేయండి, ఆయన మీద కక్ష తీర్చుకుంటాం, ఇంతే. పోనీ ఈయన కంటే, ఇప్పుడున్నటువంటి ముఖ్యమంత్రి కంటే మీరు కొత్త పథకాలు ఏమైనా తీసుకొస్తారు? లేదు, వాటినే పేర్లు మార్చి అమ్మకు వందనం, అమ్మఒడి అన్నదాల్లో అమ్మకు వందనం, మీరు ఒక్కోడికి ఇస్తున్నారు, ఒక పిల్లగాడికి ఇస్తున్నారు, నేను ఇంట్లో 36 మంది పిల్లలున్నా ఇస్తా. ఎక్కడి నుంచి తెచ్చిస్తావు? నీ బడ్జెట్ ఏమైనా పెరుగుతుందా? సంపద సృష్టిస్తా అంటే ఆంధ్రప్రదేశ్ని అమ్మేయటమే. ప్లాట్లుగా ప్లాట్లు చేసి ఆంధ్రప్రదేశ్ని అమ్మేసి డబ్బులు నీకు కావాల్సిన నువ్వు తీసుకొని జనానికి ఇచ్చి నువ్వు సింగపూర్ పారిపోతావు. ఇంతే కదా. లేకపోతే సంపద ఎక్కడి నుంచి సృష్టిస్తాడైనా? ఎక్కడి నుంచి? నువ్వు 5 ఏళ్ళు నీకు అధికారం ఇచ్చారు జనం, ఏం సృష్టించాడు? సంపద ఏమి సృష్టించలేదు కదా. కనీసం అప్పులు వసూలు చేసుకోవడం కూడా చేతకాల హైకమాండ్ నుంచి. సో ఇట్లాంటి కబుర్లన్నీ తెలంగాణ నుంచి వెళ్ళగొట్టారు. ఎవరిని వెళ్ళగొట్టారు? తెలంగాణలో ఎవరు దోచుకున్నారు? ఒక ఫిలిం సిటీ పేరుతో 1000 ఎకరాలు దోచుకున్నారు. గ్రామాలే ఆక్యుపై చేశారు. 100 కేసులు ఇప్పుడు ఆ ఫిలిం సిటీ మీద కోర్టుల్లో పెండింగ్లో ఉన్నాయి. ఏనాడన్నా తెలుసుకున్నావా దాని గురించి? ఏనాడన్నా మాట్లాడావా? ఎంతమంది బడుగు బలహీన వర్గాలు, చిన్న సన్నకారు రైతులు నలిగి నాశనం అయిపోయినారో నీకేమైనా తెలుసా? ఏం మాట్లాడుతున్నావు నువ్వు? ఊళ్ళు కలిసిపోయినాయి దాంట్లో. సో ఇలాంటి చెత్త మాటలు, చెత్త కబుర్లు, ఆడంగి ముచ్చట్లు చెప్పుకుంటూ రోడ్ల మీదకి వచ్చే వీళ్లను నాయకులుగా నమ్మి గెలిపిస్తే వీళ్ళేదో పగలు తీస్తామని, లేకపోతే మోడీతో చెప్తా, అమిత్ షాతో చెప్పి కొట్టిస్తా, నిన్ను వాళ్ళతో చెప్పి ఆటాడిస్తా. నువ్వు ఆటాడింది చాలు. ఇక్కడ నిన్ను వాళ్ళు ఏ రకంగా ఆటాడిస్తున్నారో నువ్వు తెలుసుకోలేకపోతున్నావు. ఇంకెవరితోనో చెప్పి ఏదో ఆటాడిస్తావా? మీ లెక్కలన్నీ అక్కడ ఉన్నాయి ఢిల్లీలో, వాళ్ళ లెక్కలు కూడా ఇక్కడ ఉన్నాయి. ప్రకాశం పంతులు గారు ఇష్టం వచ్చినట్టు డబ్బులు ఖర్చు పెడుతున్నాడు పార్టీ ఫండ్స్ అని మహాత్మా గాంధీకి ఫిర్యాదులు వెళ్ళాయి. ఒక ఫైన్ మార్నింగ్ మహాత్మా గాంధీ ఆ కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి లెక్కలన్నీ తీసుకొని ఢిల్లీ వచ్చి మాట్లాడాలి అన్నారు. ప్రకాశం గారు వెళ్ళాడు, లెక్కలన్నీ తీసుకొని కాగితాలను ఎక్కడ పెట్టుకొని, నేను ఏఐసిసి సభ్యుడిని, ఆల్ ఇండియా కాంగ్రెస్ కమిటీ సభ్యుడిని, వర్కింగ్ కమిటీ సభ్యుడిని, కాబట్టి ఆల్ ఇండియా కాంగ్రెస్ లెక్కలన్నీ కూడా నేను చూడాలనుకుంటున్నాను.
మీరన్నీ అక్కడ పెట్టిన తర్వాత నేను కూడా ఓపెన్ చేస్తాను. ప్రకాశం గురించి మహాత్మా గాంధీకి తెలుసు, అక్కడ ఏం జరగబోతున్నదో తెలుసు, ఏం జరుగుతుందో కూడా తెలుసు. అందుకని ఏం చేశాడంటే మహాత్మా గాంధీ చాలా తెలివిగా నెహ్రూని పిలిచి, ఇప్పుడు ఎందుకంటే లెక్కలు గిక్కలన్నీ తర్వాత చూసుకోవచ్చు, అవన్నీ తీసవతల పడేయండి అంటే, తన దగ్గర లెక్కలు కనుక చెప్పాల్సిన పరిస్థితే వస్తే వందల లక్షల రూపాయలు ఉన్నాయి దాంట్లో. అందువల్ల సబ్సిడీ చేసి, ప్రకాశం గారు మీరు వచ్చినందుకు పిలిచిన, ఏదో తప్పైపోయింది పిలిచాం, వచ్చినందుకు నమస్కారం, మీరు వెళ్ళండి సార్ అని. ఇది కూడా అంతే. రేపు పొద్దున జగన్మోహన్ రెడ్డి నువ్వేదో లెక్కలు ఉన్నాయి, ఈ లెక్కలన్నీ తీస్తారు అక్కడ అంటే, ఢిల్లీ లెక్కలు కూడా ఉన్నాయి వీళ్ళ దగ్గర. నువ్వు ఎంతెంత జిఎస్టీ ఇస్తున్నావో, ఎంతెంత రీఎంబర్స్ చేస్తున్నావో, ఎన్ని పెండింగ్లో ఉన్నాయో అన్ని లెక్కలు ఉన్నాయి, తీస్తారు వీళ్ళు కూడా. ఏమవుతున్నప్పుడు నోట్లో ఉమ్మేస్తారు జనం. కేంద్రం చేసే లుచ్చా పనులకి నోట్లో ఉమ్మేస్తారు జనం, వాళ్ళకు కూడా తెలుసు. అందుకనే వాళ్ళేమి ప్రతి వాడిని కూర్చోబెట్టి నీ లెక్కలది తొక్కలది అని అడిగే పరిస్థితి లేదు అక్కడ, అంత సీన్ లేదు. ఆ విషయం నీకు తెలియదు. సో ఇవాళ మీరు, నేను వారాహి ఎక్కా, ఇంకో ఆయన పీరాహి ఎక్కాడు, ఇంకో ఆయన అదేందో గడాలు పెట్టుకొని తిరుగుతున్నాడు అని, ఇవన్నీ వీటి వల్ల ఏంటంటే ప్రజల్లో రోజు రోజుకి చులకనైపోతున్న మీ ప్రాపకాన్ని మరింత చులకన చేసుకోవటమే. చూద్దాం ఎన్ని రోజులు ఈ రకంగా మీ ప్రచారకాండ సాగుతుందో చూద్దాం.